ทีมงานแม่เสี่ยวพันล้านลงต่อพี่น้อง หลังจากที่เขากินข้าวเสร็จพี่น้อง เอาหลายๆ คนก็ไปกินนะครับ เดี๋ยวเขาลงมาอยู่ เดี๋ยวเขาลงมา มันยังหลายอยู่ บู๊ ผมมีแต่ตัวใหญ่ๆ พี่น้อง มีแต่ตัวใหญ่ๆ กับสวัสดีอีกรอบเด้อพี่น้อง มาเบิ่งซุมเขาเจ้าจับปลา เฮาบ่ได้ลง แต่เฮาเบิ่งแต่ว่าม่วนพี่น้อง แต่ว่าอยู่หม่องหาปลาค่อเท่าใด สองสามโต ผมมันลงหม่องนะ หม่องนะขี้ตมมันสิเลิกกว่าพี่น้อง มันลงไปหม่องหั่นแล้วมันเอายากครับ ขี้ตมมันเลิกแฮง กุ้งก็หลายๆ ปลาซิวก็หลายๆ ตัวน่ะตายนำล่ะพี่น้องพุ้น แม่นอยู่บ่ ผู้เฮ็ดอ่องล่องอยู่ มันขาดออกซิเจนพี่น้อง เฮาต้องฟ้าวเก็บ มีปลาค่อนะ มันลงหม่องนะ ตึกเขาได้บอกว่าตัวละโลครึ่ง 2 โล มันมีตัวใหญ่อยู่ ปลาดุกได้ตัวหนึ่งอะ แม่นบ่ เอ้ย เจ็บเหรอบ่จ๊ะ หำ หาปลาค่อดูนะฮะ เออ แปลกเนาะ ปลาค่อลงไปหม่องหั่นผัดบ่เห็น มันบ่ขึ้นมา เพิ่นง่วงเมื่อกี้นี่นอนหลับปุ๋ย เพิ่นว่าตื่นมาตอนใด ปลาซิวเขามีแต่ตัวใหญ่ๆ ขาแพร่ขาเป็นสั้น ตัวนั้นตายบ่จักแม่เสี่ยว ขันแนมลงไปขาวๆนะ มันตายแม่นบ่ มันขาดออกซิเจนมันจังเลย นั่นนะ พี่น้องเนาะ สมมุติว่าย่างปลานิลน่ะนะ ย่างแบบว่าหมักดีๆ พี่น้อง ใส่กระเทียม ใส่รสดี เออ แล้วก็ทาปลาแดก ดินใส่รสดี แล้วก็ตำส้มตำ หวานขนาด ทอดก็แซ่บ ส่ำนี้ผู้ดี ผู้ดีแซ่บ เฮ็ดปลาด้วย เพิ่นอยากปลาพี่น้องเอ้ย บ่ได้อยาก มีแต่กินแต่ข้าวปุ้น บ่ได้กินปลา กินแต่ข้าวปุ้น กินแต่ข้าวปุ้น มันเหมือนบ่มีอารมณ์เลย กับอิ่มพอกินข้าวปุ้น ใส่ซอสเผา เดี๋ยวเก็บปลาซิวเอาไปหมุกกันนะเดี๋ยว เดี๋ยวเก็บปลาซิวเอาไปหมุกกันเด้อ ปลามันยังอยู่ขี้ตม มันยังอยู่ขี้ตม ย่อได้ตอนเนี้ย อยู่หม่องผียังหลายอยู่ปลานะ แล้วก็อยู่บุกตัวนี้เขาเห็นมันบินอยู่บุกตัวบักใหญ่ เว้ย ปลาดุกหรือปลานิล ได้แล้ว ยกขึ้นได้อยู่ ผู้ดีเคิ่งกะตาพี่น้อง โอ้ ดีเคิ่ง พอดีเคิ่งกะตา มีแต่ตัวงามๆ ได้ปลาค่อใหญ่พี่น้อง เราได้ปลาค่อใหญ่ ปี๊ด ตัวใหญ่อยู่ ส่ำแขน ส่ำแขนเด็กน้อย ปลามันกำลังขึ้น ปลามันขึ้นแต่ขี้ตมพี่น้อง เต็มที่เลย ปี๊ด ปลาค่อใหญ่พี่น้อง ปลาค่อใหญ่ พุ้น จะเอาไปปิ้งบ่ เอาไปขังไว้ นี่พี่น้อง เราจะมาขังไว้ในบ่อนะพี่น้อง มันสิบ่โดดลงบ่ ปลาเพิ่งขึ้นจากขี้ตม เฮาว่าปลาดุกมันสิขึ้นรอบหลัง ตอนนี้มันยังอยู่ขี้ตมอยู่ปลาดุกนะ ปลาดุกนะมีหลายอยู่เฮาว่า ปลาดุกกับปลาค่อมีหลายโตอยู่ พุ้น อยู่ทางพุ้นกับ อุ้ย เฮ้ย กุ้งใหญ่ เราได้กุ้งใหญ่ กุ้งใหญ่ ปี๊ด ได้สองโตเลยบาทเดียว เศร้า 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 พอ พอ จะเอาอยู่ เอาอยู่ ญาติกุ้งกัน ญาติกุ้งกัน แบ่งกัน นี่ นี่ เออ ว่าแล้วมันต้องย่าง มันคายไข่บ่จังวะ นี่ ไข่เว้ย แบ่งกันนะเต้ จูบน้องลูกตายบ่ต้อง มีตัวบักใหญ่ มีกุ้งนำ กุ้งตัวบักใหญ่เลยพี่น้อง เขาเอาอยู่ เขาเอาอยู่ กุ้งแม่ไข่ได้ปล่อยเลยนะ ได้ กุ้งแม่ไข่ ไข่เป็นทอดแล้วมาปล่อย ว่าสำรวจมันจะออก เอาไปของน้องเลย เต้งมาแบ่งกันนะเต้ง บ่ จับบ่ได้เลย มัน เจ้าเขาบ่ให้ อ่าฮะ เอาโชว์มาให้ กุ้งแม่น้ำแค่ไปปล่อยลง เอาโชว์มาให้ก็ได้นะเต้ง จริงๆมันไข่ มันคลอดลูกแล้วเนี่ยนะ ไข่เป็นทอดแล้วมาปล่อย ไข่เลย นี่คลอด เราคลอดหมดแล้ว เรามาปล่อยแล้วไข่เต็มท่อ ก็ตันเหรอ ใช่ละกุ้งอะ หักลูกมันนี่ออกแล้วเนี่ยนอน มันพันสิตาเราเคาะดองอยู่เลย อาโชว์กุ้งนะ เรามาปล่อยไว้อยู่ กุ้งแม่ไข่เอามาปล่อย จะเอามาปล่อยบ่ กุ้งแม่ไข่ กุ้งแม่น้ำ ไข่ เบิ่งนี่ หนึ่งนี่ ลายเสือ เอาเคาะนองเนาะลูก เจ้าว่าโลเท่าใดนี่ กุ้งใหญ่นี่ กุ้งแม่น้ำแพงอยู่เนาะ เออ สิปล่อยมันลงคืนหรือจะไปกิน ก็ปล่อยลงคืนนี่แหละ เอาปล่อยลงคืน นี่ ไข่มัน ลงหันแล้ว แต่ว่าตอนเรามาปล่อยน่ะไข่เต็มท้องได้ ไข่พวกหลายๆนี่ ปล่อยมันมาได้ประมาณ 3 เดือน บ่ ตัวนี้ใหญ่กว่าบ่ ตัวนี้หลุด ตัวนี้ใหญ่ ใช่เลยตัวหนึ่ง ดูดูครับดู มันสิตาย พอแล้ว พอแล้ว ไปปล่อยลงคืนมันแผ่ บ่ได้ไล่กับปลา ปลาพากระมดกุ้ง เจ้าแฮปเจ้าได้ บ่ได้กินกุ้ง เอาปลาจีนเนี่ยมันก็มันตายไวปลาจีน ไปกินดิ เอาปลาจีนมาก่อน ปลาจีนตายไปแล้วนะ เอาแฮปไปได้ ทั้งลูกนั่นปลา ปลา มันลงมันขี้ตมมันเนาะ มันก็ขี้ตม มันขึ้นมาแต่ขี้ตม เพราะว่าปลาดุกมันยังสิขึ้นรอบหลังนี่แหละ ปลาดุกมันมีหลายอยู่ เออ ยามมื้อแลงของปลาดุกมันสิขึ้น เขาเอาปลานี่ออกเบิดแล้วปลาดุกมันสิขึ้น ตอนนั้นมันยังอยู่ขี้ตมอยู่ 60 ปี๊ด เดี๋ยว 60 โลละ ขนาด 60 โลยังบ่ทันระเบิดพี่น้อง เบิ่งแน่ อู้ ตัวใหญ่อีหลีตัวนั้น สองเสี่ยวฝันเห็นเลขเลยแหละ เฮ็ดม่วนเด้ เสียดายบ่ได้ลง เฮาบ่ได้ถือเครื่องมาเปลี่ยน เฮาก็เลยบ่อยากลงพี่น้อง เฮาก็บ่ได้ถือมาแหละ ตอนแรกคิดว่าสิลง ก็เลยบ่ได้ถือเครื่องมาเปลี่ยน บ่ได้ลงซ้ำ เฮ้ย ปลาค่อใหญ่อีกแล้ว นั่นๆ ปลาค่อใหญ่ ปลาค่อใหญ่ กระโดดห้ำ กระโดดคุบ ได้อยู่บ่ดิ บ่ใหญ่ปานใด หลายโตเติบ คักๆ คนใหญ่เลย ได้สามสี่โตแล้วพี่น้อง ได้สามสี่โตแล้ว ปลาค่อนะ น้องนั่งสิหลายมันมีหม่องอยู่ โอ้ ดินต่ำๆ น้องนั่งใหญ่ มีบ่อนอยู่เนาะ บ่อนมันปลามันปีนขึ้นมา มันลงนั่นอยู่แล้ว เป็นถ้ำ เห็นบอกว่ายามฝนตกเต็มตลาด ปลาปีนก็หลายอยู่ มันเป็นทางน้ำ มันนั่น มันเป็นถ้ำ เป็นมันมีใครมีถ้ำอยู่ อุ้ย ม่วนเด้ ปลากำลังขึ้นจากตม เอาอยู่ในหม่องเดียวหั่นกะเท่าใดตะกะตาละพี่น้อง เท่าใดตะกะละ กุ้งน่ะหลาย กุ้งน่ะสิโต กุ้งน่ะหลายหลาย ปลาซิวกับปลาซิวอ่าวพี่น้อง ปลาซิวตัวใหญ่ส่ำนิ้วก้อย นิ้วก้อย เมื่อนั้นสิโต น้อง น้อง เอาคนงาน คนโคนจะเคลียร์ไปแล้ว จะให้ยังจะเรียกลงอยู่บ่ ลงทำไม กำมือกำตีนให้จ้ะ แล้วนี่ก็บ่ละ คนหลายจะได้แจก ปลาค่อเอามาปล่อยลง แฮงค่ำแฮงหนาวพี่น้อง ลมมาวอยวอย หันตัวหน้าเจ้าน่ะก็ปลาค่อได้น่ะ ได้ได้ น้องลุง น้องเอา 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 ปลาค่ออีกแล้วเฮ้ย น้องเอา เออ เอาเฮ้ย น้องเอา น้องไปน้องมันจะบอกอยู่ เดี๋ยวมันหัวเข่า หัวเข่านั่น เออ เอาไป ไปลง เอาลงรวมกันปลาปลาค่อ เดี๋ยวเก็บปลาซิวเอาเมื่อหมูกันเด้อ ปลาซิวน่ะงาม ก็ไปเก็บเอาไปงาม ปลาซิวปลาซิวใหญ่ ไปไว้ตรงนั้น นี่ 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 ลงนี่ เอาสวิงให้มาก่อนแล้วเอากุ้งพ่อ ได้ปลาค่ออีกแล้ว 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 จักโตละอยู่ในบ่อนี่ สอง สองหรือสาม โอ้ย เราสี่แล้ว สี่ ห้าโตแล้วอยู่เดี๋ยวนี้ ห้าโตแล้ว แอบหอยเอาเด้อ หอยเอาเด้อ อยู่ที่หอย ให้ขาดไอ้หอยนั่น มึงเหี้ยอะไร เขาจะกินทั้งหลายหอยนี่ ไป น้าสาวเจ้าเห็นกุ้งยัง ตัวบักใหญ่มันกุ้งสองตัวนี่อยู่ในบ่อนี่ เอามาปล่อย อ่ะ จับได้ ห้วยตัวใหญ่แล้ว ไล่ตำท่าอยู่ ได้ 60 70 80 โลแล้วพี่น้อง ปลานะ ที่ยงกว่าแล้วพี่น้อง ตอนนี้สิบ่ายโมงแล้ว ปี๊ดลมนะ นี่พี่น้อง ดอกหญ้างามอยู่เด้ น้าสาว คือแท้ คืออีหลี จะสิกระโดดลงบ่ นี่อยู่ข้างหลังเจ้านี่ เป็นจั่งซี้เนาะ ปลานะ ตักเอา ตักเอา ยังบ่เบิด มันยังขึ้นจากขี้ตม ตัวนี้คือนอนหงายท้องข้างล่างอยู่ โอ้ย เราสิปล่อยคืน เราสิปล่อยลงคืนกุ้งเนี่ย เราบ่ให้กิน กุ้งลายเสือสองตัวน่ะ กุ้งแม่น้ำ เราเอามาปล่อยแล้วอะ เนี่ย อาเต้เพิ่นได้หน้าท้องโต เนี่ย มันรีบอ้าวเนี่ย โอ้ย สะออนบรรยากาศเด้พี่น้อง สะออนบรรยากาศกะดอ บรรยากาศดีโคตร ดีโคตรโคตรเลยพี่น้อง ลมว่อยๆ แบบนี้ จับปลาในบ่อพี่น้อง กันดี เข้ากันอีหลีพี่น้อง โคตรมีความสุข อยู่แบบนี้พี่น้อง มีบ้านหลังหนึ่ง มีบ้านหลังหนึ่ง มีรถขับ ปลูกต้นไม้หลายๆ เครื่องกินพี่น้อง มีบ่อปลา เลี้ยงปลา ดูดปลากิน สะออน จั่งใดก็ขอบบุญขอบคุณเด้อพี่น้องที่เข้ามารับชมพี่น้อง ขอบคุณทุกกำลังใจเช่นเก่าเช่นเคยเนาะพี่น้องเนาะ ที่มีให้กันเสมอมาเนาะพี่น้องเนาะ จั่งใดก็ฝากดูโฆษณาให้แหน่เด้อ อย่ากดข้ามโฆษณาข้อยเด้อพี่น้อง ฝากกดไลค์กดแชร์พี่น้องเอ้ย กดติดตามแล้วอย่าลืมกดกระดิ่งด้วยเด้อพี่น้อง เพื่อการแจ้งเตือนเวลาเฮาลงคลิปไปมันจะได้แจ้งเตือนเนาะพี่น้องเนาะ มาเด้อ ไผอยากจับปลา มาเด้อ มาเด้อ มาจับปลานำกันพี่น้อง มาจับปลานำกัน แต่ปลาธรรมชาติหลายพี่น้อง นี่น้อง เป็นตาปลาดุกกับปลาค่อหลาย ปลาค่อมันสิตัวใหญ่ๆ หลายพี่น้องครับ ว่ามันเป็นถ้ำน้องตัวนี้ บ่เห็นแฟนของน้องเก่า ติดตามคลิปหน้ากันแล้วกันนะพี่น้องเนาะ เฮาก็สิอำลาพาจากกันพี่น้อง ไปละพี่น้อง หวัดดีครับผม หวัดดีครับผม ครับผม เ